চারিদিকে বাড়ছে পানি, দুরা ফের উৎপাত। মারাই বসারো। রিজভির আতো আটক ভারতীয় নাগরিক নরেশ। বাগবাতি নিউজর হাঞ্জা 5টা 25-র খবর থাকি স্বাগত জানাইরাম আমি হায়দর হোসেন হারই। আর আমি মোশাররফ। জুয়ান জুয়ান ফুয়াইন উরফে দুই গ্রুপর মারামারি কদমতলি পয়েন্টো। পরিমণি ইস্যুতে রাশিয়া কি হুঁশিয়ারি করলো জাপান। চাইরোবায় বাড়ছে পানি, দুরা ফের উৎপাত, অতিষ্ঠ জনগণ এবং নগরবাসী। 1.5 বছর পর খুলছে স্কুল, ম্যাডাম হামাইতা পাররা না দরজাবায়। শিরোনাম শুনলেন, এবার বিস্তারিত। নুসরাতর মায় নুসরাতরে আবারে টেকা খাওয়াইয়া বিয়া দিছলা লন্ডনির গেছে। খুঁজ নিয়া দেখা যায় কইলো কি ভুয়া লন্ডনি সিএনজি ড্রাইভার মিলন। এখন তাইন টেকা উসুল করার লাগি বন্দরে আর বাড়িয়ে, বন্দরে আর বাড়িয়ে সিএনজি খালি চক্কর দিরা। কদমতলি পয়েন্টো দুই গ্রুপ উরফে জুয়ান জুয়ান ফুয়াইন্তর মারামারি। তারার নেতা আইয়া কইছে, "যেমনে মারমু তা বা বেটা চিনস নি আমারে?" তার বাদে আবার ঠান্ডা অইছে, কুদানি পাইয়া আরোগু ঠান্ডা অইয়া কইছে যে বিষয়টা কিতা। তারার মাঝে ভুল বুঝাবুঝি অইছে, বাদে এগু মীমাংসা করার লাগি দুই পক্ষর থাকি এবং সিএনজি ড্রাইভার, রিক্সা ড্রাইভার সব এখান অইয়া কে কিতা করছইন সবটা সমাধান অইছে। পরবর্তীতে বিষয়টা শেষ অইছে। আমরা খবরর বিস্তারিত পুরা জানছি না, খালি হুনছি যে মাইর অইছে দুই গ্রুপে। আমরা আগামীতে আপনারারে বিস্তারিত জানাইমু যদি আমরার গেছে কুনু সংবাদ আয়। বউ হারাই গেছে ফখরর, হাঞ্জাবালা থাকি তুকাইয়া বউরে পার না। বাধ্য অইয়া হে এখন মাইকিং করের, আমার বউ হারাইয়া গেছে গিয়া, আমার বউর পরনো ছিল লাল শাড়ি, আতো আছিল লাল চুড়ি, কপালো আছিল লাল টিপ, যে আমার বউরে পাইবা, বউ তার। ঘুম থাকি উঠিয়া স্কুলো যাইতো লায়েক আর জুয়েল। ঘুম থাকি উঠিয়াউ দেখে 1.5 বছর বাদে স্কুল খুলছে, তারার পুরানা শার্ট প্যান্ট তারার অয় না, তারার পেট মুটা না, মুটা আত মুটা শরীর মুটা। তারা টেইলারর গেছে যাওয়ার চেষ্টা করের, অখন স্কুল আগে যাইতো না টেইলার আগে যাইতো, ইটা লইয়া তারার মাঝে বাক্কা কথা কাটাকাটি অইছে। আম্মায় কইছইন, "আপাতত আমি স্কুলে যাই, আমি স্যারর লগে বুঝিয়া বিস্তারিত পরে জানা যাইবো।" 1.5 বছর পর স্কুল খুলছে, কিন্তু বুশরা ম্যাডাম দরজা মুখা হামাইতা পাররা না। খুঁজ করি দেখইন দরজাত মাকড়সা এগু জাল বান্ধিলছে বড় করিয়া। এখন ম্যাডামে তাইন ডরাইয়া জালও তাইন ফারতা পাররা না, হামাইতা পাররা না। ইখান দেখিয়া প্রধান শিক্ষকে কইরা, "বুশরা ম্যাডাম, আপনে তো আগেও হামাইতা পারতা না।" চাইরোবায় বাড়ের পানি, দুরা আফর উৎপাত। আপনারা সাবধান অওয়ার কুনু কারণ নাই, কারণ দুরা আফর হুনছি কুনু বিষ নাই। তাইন সব বিষ হিঙ্গিয়ার মাগুর কইও তারে দিলাইছইন, তান থাকি বেশি বিষ হিঙ্গিয়ে গুতা মারলে। বিস্তারিত জানা যায় যে বউত আগে বেহুলা লক্ষিন্দরর একটা ঘটনার কারণে তান সব বিষ কুনবায় গেছে তাইন কইতা পারইন না। ই ব্যাপারে দুরা আফর লগে আমরা বিস্তারিত সাক্ষাৎ লইলে তাইন কইছইন, দুরা আফে আমরারে জানাইছইন যে তান বিষ ঠিকউ আছে, তান বিরুদ্ধে অপপ্রচার করর, তাইন জাগা মতো কামড় দিলে বিষ আছে কি না বুঝ পাইবায় জনগণ। সকাল সকাল খাওয়া দাওয়া শুরু করিয়া বাঙালি অপেক্ষা করা ব্রাজিল আর্জেন্টিনা বাছাই পর্ব খেলাইতো ফুটবল। তারা খেলা শুরুর 6 মিনিটর মাথায় লাগাইছে মাইর, দুমা মাইর। ইটা দেখিয়া বাঙালি 11 করে আসিয়া কইরা, আমরা যদি বিকালে ফুটবল খেলাত মাইর করি, তাইলে মানষে কইন ইতা খেলাইত আইছইন না, মারিত আইছইন। ইতা মাইর করলে কুনু সমস্যা অয় না। বিজিবির আতে আটক ভারতীয় নাগরিক নরেশ। নরেশরে বিজিবি আটকাইয়া জিকাইছে, "তুই কই থাকি আইছস?" নরেশে হিন্দিয়ে মাতে, কয়, "मेरा बाड़ी है इंडिया में, मेरा पिसीर बाड़ी है बांग्लादेश। बांग्लादेश में भारत भाग होता हूँ, किंतु मेरा पिसी में बांग्लादेश रहता हूँ, मैं इंडिया में रहता हूँ।" তো বিজিবিয়ে কইছে, "तू অখন क्या करता हूँ?" "তোকে তো গুলি করতা হুঁ।" কয়, "রক্তের বাঁধন গুলি দি নেহি চিরা জাতা হুঁ।" বাদে বিজিবিয়ে তারে চড় এগু মারিয়া কইছে, "নেক্সট টাইম কুনুদিন আর বাংলাদেশ তুই নেহি আতা হুঁ, তোরে গুল্লি মারি উড়াইয়া দিতা হুঁ।" হে কইছে, "পারলে গুলি করিও, আমার পিসির বাড়ি, আমি যেলা পারি লুকাইয়া চুকাইয়া আইমু। পিসিরে যখন বিয়া দিছি, যেছার লাখান আমি বাংলাদেশ আওয়া লাগবো। ও তুমার তারর বেড়া নাইলে তুমার ওয়াল, আমি নরেশ আইমু, আমার পিসিরে দেখমু।" অস্ট্রেলিয়ারে বাংলাদেশে হোয়াইট ওয়াশ করিলছে। অস্ট্রেলিয়ার captain white wash অওয়ার পরে কইরা, পিচ বালা না, আর নাইলে আমরা বালা খেলাইলাম অনে, বাংলাদেশে আমরার লগে পারলো না অনে। ইখান দেখিয়া মুস্তাফিজে কইছে, "নাচতে না জানলে উঠান তেরা।" পরিমণি ইস্যুতে রাশিয়াকে হুঁশিয়ারি করলো জাপান। পরিমণি না, এগুলো পারমাণবিক, পারমাণবিক। ঘটনা অইছে বা, ওই যে ইদানিং তো খালি পরিমণি, পরিমণি নিউজ হুনতে হুনতে এখন পারমাণবিকরে যে পরিমণি কইছে, দর্শক, বিস্তারিত আমরা এই নিউজ শুনবো আমরা 7টা 25-এর নিউজে। খবর শেষ করমু, শেষ করার আগে কইরাম, আইছে ভাদো মাস, হকল সাবধান থাকবা। চাইরোবায় কুত্তা পাগল অইছে, কারে কুন সময় কামড় দিবো, বেটাগিরি চিনতো নায়, আপনে স্মার্ট কে চিনতো নায়, নেতা কর্মী কে কিতা করইন কেউরে চিনতো নায়, কুত্তায় যে কুনু সময় যে কেউরে কামড় মারিতো পারে। আপনে কুত্তা দেখলে হয় চুয়া, তুয়া, ইতা কিচ্ছু কইবা না, কারণ কুত্তায় কুন্তা চিনে না, কামড় মারলে বেড়া। ইঞ্জেকশন 32টা মাথাত রাখিয়া মোটরসাইকেল চালাইবা, গাড়ি চালাইবা, রিক্সা চালাইবা। বেগো কুন্তা থাকলে ডাবল বেগ রাখবা, কারণ কুত্তা পাগল, আপনারা সাবধানে থাকবা। আগামী খবর দেখার লাগি আমরার লগে থাকবা, বালা থাকবা, সুস্থ থাকবা, সকাল ঘুমাইবা, সকাল উঠবা। আর ফুরিন্তর পাল্লা তাই পড়া থাকি মুরগি ফালা বালা। আল্লাহ হাফেজ। আজ এ পর্যন্ত, বিদায় নিচ্ছি আমি বশারত। এবং আমি হারই। বাহ। অউ যে তুমি অখান লেখলায়, আচ্ছা দেখো চাইন। অউ যে তুমি অনো যে লেখলায়, অনো পরিমণি না পারমাণবিক, তুমিও তো মিয়া, মানে আমিও নিজেও ভুল করিলিছি, পরিমণি লেখিছি। তে তো আমার যে বাদে পারমাণবিক, তো তুমার লেখাত ভুল। ইগুর খবর হুনি হুনি রে বো, অভ্যাস খারাপ অই গেছে। আচ্ছা, হিসাবে লেখিও। আর অউ যে দুরা আফর যে এখান কথা ঘটনা কইলায়, যে ওই যে বেহুলা লক্ষিন্দরের বিস্তারিতটা কিতা একটু কইলায় না, কিন্তু আমিও জানি না। হে বিষ কিতা, হেন্ডে কামড় মারি গুয়াইছে না, মানে না হেন্ডে মারছে, বিষয়টা কিতা? বিষয়টা অইলো গিয়া আমি আইজ তার কুনু কদর নাই, আইজ যে আটে খালে দি, তারে রসুন নিকিলা, এটা মাছও ধরতে পারে না, না ফোনা মেলতে পারে, না মানষে একটা সুবিধা করতে পারে। মানষে উড়াইলছইন রে বো, ইগে কামড় মারলে কামড়। তার বিষ আছে, সে বে যেদিন মারবো, ও দুরা আফেও দেখবা জাগাত ফালাই ফালাই যাইবো, 150-200 মানুষ ফালাইবো। আরে রে, ওই যে ড্রাইভার যেন মিলন বুয়া লন্ডন। কেউ ইতা বিস্তারিত তো তার একটা সাক্ষাৎকার নিলে তো বালা আছে। খাইছইন, গোসা খাইছইন, পাগল অই যাইন যে। বট্টে কইছে সব তো আমরা বিস্তারিত হয়ে লাভ নাই, অইছে। আও, অইছে, সুন্দর অইছে। ধরো, তোমার এখন তোমার জবাব আর রাখো। তোমার ইয়েটা দিও রে বা আমার। সামনে খবর, হ্যাঁ? আচ্ছা। বাদবাদি নিউজ, হাঞ্জা 5টা 25র খবর। স্বাগত জানাইরাম আমি হায়দর হোসেন হারই। আর আমি বশারত। আর আমি বশারত। ই কিতা ভাই? আমি রইলা আসতা না। না, এটা হোক না। আচ্ছা। না, না, বশারত। না, না। বশারত। ই কিতা ভাই? আমি রইলা আসতা না। না, এটা হোক না। চারিদিকে, চারিদিকে বাড়ছে পানি, দুরা আফের উৎপাত। উৎপাত আমি। চারিদিকে বাড়ছে পানি, দুরা আফের উৎপাত। উৎপাত আমি। এই উৎপাত। বশারত গেলে আমার নিজের ঘরে যাই। রেডি? আচ্ছা। ঘুম থাকি উঠিয়া যাইতো লায়েক, স্কুলো পড়ে নাইনো, উঠিয়া দেখে তার শার্ট প্যান্ট বাট্টি, হে বড় অই গেছে। টান মারি নি আমি কই দিই। ওকে, ওকে, ওকে। পরিমণি ইস্যুতে রাশিয়া কি হুঁশিয়ারি করলো জাপান? আচ্ছা। একটু সময় লাগবে না? দে, ওই বেতন। কিতা মাতো ভাই, কিতা মাতো ভাই, আমরা যদি